인생은 아름답게 마셔라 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 술이 들어간 쭉쭉쭉쭉쭉쭉 언제까지 어깨춤을 추게 할 거야. 너네 집에 가서 이 차를 마시면 알라알라신 알라알라신 알라신 당리. 여보세요? 아, 네, 아줌마. 저희 윗집에 그 사는 사람들 누구예요? 밤마다 너무 뛰어가지고 제가 가기가 좀 그래서 좀 말씀 좀 해주시면 안 될까요? 어이 찾아 무슨 소리를 하는 거야? 거기 4층이 마지막 층이잖아. 그 위층은 옥상인데 누가 거길 뛰어다닌다는 거야? 아, 위에 옥상이라고요? 마셔라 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 술이 들어간 쭉쭉쭉쭉 가자 가자. 실례합니다. 야, 이런 데서 어떻게 사람이 사냐? 뭔 소리야, 취해가지고. 들어갔어. 하자, 들어갔어. 너무 많이 마셨어. 아니, 나 양주 한 번 더 먹어야 돼. 하나, 둘. 자자. 야, 응? 뭔 소리야? 아, 이거 위층에서 그냥 옥상에서 어떤 미친놈이 밤마다 뛴다니까. 시끄럽지 마. 좀 시끄러운데 괜찮아. 거짓말하는 거 다 알아. 무슨 소리야? 저거 미친놈 소리 아니잖아. 귀신 소리잖아. 어? 귀신 소리 나는 거라고. 미친놈 소리 아니라고. 야, 그거 저거 옥상 뛰어다니는 소리가 아니야. 뭐야? 이거 여기 이 방에 들어오려고 위에서 머리로 찢는 소리야. 이거 머리로 계속 찢고 있다고. 찢는 소리라니까. 됐고, 나 잔다 이제.